안녕하세요 여러분, 레멘토스입니다. 반갑습니다. 자, 여러분들, 제가 오늘 여기 왜 앉아 있냐면요, 이제 저희 스토어를 아시는 분들도 계실 텐데 모르시는 분들도 많으실 거잖아요. 이제 저희 스토어가 굉장히 많은 상품들을 좀 판매를 하고 있는데 그 중에서도 인기가 가장 많은 타이머 3종을 소개해 드리려고 나왔습니다. 반갑습니다. 자, 타이머를 구매한다? 굳이? 나는 핸드폰에도 타이머 기능이 있는데? 라고 생각하시는 분들이 계실 거예요. 근데 이제 공부를 하다가 나 이제 타이머가 필요해서 핸드폰에 켰는데 옆에 유튜브 하나만 보고 할까? 이거 카카오톡 답장 하나만 하고 할까? 하시는 분들이 계실 거예요. 아니면 이제 요리를 하다가 난 지금 당장 타이머가 필요한데 이제 손에 기름인지 물기인지 이제 잠금이 안 풀려. 너무 번거롭잖아요. 그래서 요새 타이머를 많이들 구매를 좀 해주시는 것 같아요. 그러면 저희 이제 타이머랑 초면이니까 제가 어떤 애들을 데리고 왔는지, 어떻게 생겼는지, 좀 이름은 뭔지를 아주 간단하게 먼저 소개를 해 드릴게요. 일단 첫 번째, 짜잔! 얘 이름은 LT291이라는 제품이에요. LT291. 이름 굉장히 딱딱하고 기계적이죠? 근데 그 이름이랑 다르게 너무 귀엽게 생겼지 않았나요? 제가 손이 좀 작은 편인데 사이즈도 너무 크지도 않고 너무 작지도 않고 진짜 너무 적당한 사이즈에 생긴 것 좀 보세요. 너무 귀엽죠? 얘는 진짜 정석이라고 할 수 있는 그런 타이머라서 기능도 굉장히 이제 가볍게 정말 기본적인 걸로만 구성이 되어 있는 그런 타이머고요. 이제 두 번째로는 짜잔! 얘 이름은 워치 타이머라는 애예요. 워치 타이머? 다들 눈치채셨나요? 얘가 왜 워치 타이머냐? 앞에 이 LT291이랑은 다르게 얘는 시계 기능이 가능해서 워치 타이머라는 이름이 붙었어요. 그럼 어떻게 시계 기능이 가능하냐? 그거는 제가 이따가 소개를 다시 해드릴게요. 그리고 세 번째, 얘 이름은 2채널 타이머예요. 왜 2채널 타이머냐? 2채널 타이머라고 혹시 들어보셨나요? 저는 얘를 접하면서 2채널이라는 그런 타이머가 있구나 하는 것도 처음 알게 된 녀석인데요. 어떻게 2채널 타이머를 조작하는지도 이따가 다시 보여드릴게요. 그러면 제가 맨 처음에 소개해드린 이 LT291 먼저 한번 볼게요. 컬러는 이렇게 블랙이랑 블루 두 가지가 있고요. 너무 튀지도 않고 그렇다고 너무 밋밋하지도 않은 그런 컬러들로만 구성이 되어 있고요. 저는 오늘 그 중에서도 더 무난한 이 블랙 컬러를 가지고 설명 한번 해볼게요. 이름은 아까 말했듯이 LT291이라는 제품이고요. 얘는 이제 정말 딱 여기 보시면은 분, 초, 그리고 멈춤, 시작, 이렇게 딱 기본적인 걸로만 구성이 되어 있어요. 보이시나요? 이제 설정을 해보면 끝입니다. 너무 간단하지 않나요? 너무 간단하고 이제 타이머가 어려운 기능이 있는 애들은 또 그것만의 장점이 있긴 한데 아무래도 모두가 이제 사용을 하시려면은 좀 쉬운 타이머가 인기가 많잖아요. 그래서 남녀노소 모두에게 사랑받는 그런 타이머입니다. 한번 울려볼게요. 하고 이 버튼을 눌러주시면 꺼집니다. 근데 껐는데 여기 시간이 제가 설정한 시간으로 나와 있는 거 보이시죠? 저는 분명히 껐는데 얘가 다시 이렇게 돌아가 있는 거 보이시죠? 이거는 일부러 이렇게 만든 제품인데요. 이 타이머의 장점 중에 하나로 이제 시간을 저희가 설정을 해놨는데 다시 그 시간으로 이제 또 맞추기에는 너무 번거롭잖아요. 그래서 그런 거를 좀 방지하고자 이렇게 원래대로 시간이 돌아갈 수 있는 기능을 좀 추가해놨고요. 이제 시간을 설정했으면 또 다른 시간을 설정하고 싶다, 그럴 경우에는 여기 리셋이라고 써있는 문구를 확인하실 수가 있을 텐데요. 같이 눌러주시면 시간이 초기화가 됩니다.
이제 뒷면을 보시면 얘는 이렇게 거치가 가능한 거치대가 달려 있어요. 그래서 이렇게 책상에 놓고 공부하시기에도 굉장히 간편하고요. 그 자석이 2개가 붙어 있는데 보통 이제 타이머를 구매를 해주실 때 비싸게 주고 사기는 조금 아까운데 그렇다고 싼 거를 사자니 너무 안 튼튼할 것 같고 그러실 경우가 있잖아요. 그럴 경우를 대비해서 저희가 자석이 2개가 붙어서 나왔어요. 원래는 보통 시중에 파는 타이머들이 자석이 하나인데 얘는 이제 하나로만 이제 옛날에 썼었는데 그러다 보니까 좀 떨어진다는 의견이 있더라고요. 그래서 2개로 붙어서 나와서 뭐 주방에 전자레인지나 아니면 냉장고, 뭐 자력이 있는 그런 공간이면 아무데나 부착이 가능합니다. 건전지는 이렇게 하나가 들어가고요. 저희가 판매하는 제품은 건전지 포함인 그런 상품입니다. 이 건전지는 이제 시중에서 아무 데서나 구하실 수 있는 그런 기본적인 건전지로 돌아갑니다. 자, 그럼 이제 두 번째는 워치 타이머라는 친구예요. 얘는 이제 화이트랑 블루 이렇게 2가지 색상이 있는데 오늘은 화이트 제품 한번 봐볼게요. 얘는 아까 제가 워치 타이머, 시계 기능이 있다고 설명을 드렸잖아요. 타이머가 어떻게 시계 기능을 하지? 궁금하실 텐데 일단 버튼 소개를 먼저 해드리면은 이렇게 쭈루루루 가운데서 모드라는 버튼이 있어요. 여기 모드를 눌러주시면 이렇게 모드가 변경이 되는데 위에 클락, 이렇게 클락이라고 뜨는 모드의 경우에는 말 그대로 이제 시계 기능을 한다라고 봐주시면 되고요. 여기서 나는 타이머를 구매했는데 이제 시계만 사용할 수 없으니까 그럴 경우에는 이렇게 한번 눌러주시면 여기 다시 타이머라는 문구가 떠요. 이 문구가 뜨면 우리가 아는 그런 시중에서 파는 타이머구나 라고 생각을 해주시면 됩니다. 얘는 LT291이랑은 다르게 여기 시간까지 설정할 수 있는 버튼이 좀 추가가 돼서 나왔고요. 이렇게 시간을 설정했을 때 초기화를 하고 싶다 그런 경우에는 뭐 같이 누를 필요 없고 그냥 여기 클리어 버튼 하나 눌러주시면 시간이 초기화가 됩니다. 한번 울려볼까요? 근데 이제 타이머를 뭐 집에서 공부하시는 분들도 계신데 독서실이나 카페에서 공부를 하시는 분들도 많잖아요. 근데 그럴 때 얘를 들고 다니면 이제 너무 시끄럽지 않겠냐 하시는 분들이 계셔요. 이제 이 타이머의 장점인데 여기 뒷면에 보시면은 그 아이콘이 3가지가 있어요. 일단 소리 딱 봐도 이거는 그냥 소리가 나는 것 같다 하는 그렇게 생긴 그림이고요. 잘 보이시나요? 이제 두 번째는 음소거 모양이랑 똑같이 생긴 이 그림이 있어요. 이거를 한번 맞추고 다시 한번 타이머를 설정해 볼게요. 소리가 안 울려요. 이게 무음 모드라는 그런 설정인데 이제 타이머를 뭐 시끄럽게 하고 싶으신 분들도 계신데 나는 시간만 알려줬으면 좋겠어 라고 했을 때 이렇게 불이 반짝반짝 울리게 하는 그런 기능입니다. 여기 3번째는 오프라고 되어 있는데 이거를 해주시면 타이머가 꺼져요. 보통 이제 타이머가 시중에서 파는 것들이 이제 전원을 끌 수 있는 모델이 많이 없어요. 근데 얘는 이제 전원을 끌 수 있게도 나왔다. 켜고 싶으시면 그냥 여기 다시 쭉 올려주시면 되고요. 이제 뒷면을 보시면 얘도 이렇게 거치가 가능해요. 그리고 똑같이 자석이 2개가 붙어 있어서 얘도 어디든지 부착이 가능하다라고 봐주시면 되고요. 얘는 뒷면에 이렇게 건전지가 2개가 들어가는 제품입니다. 그러면 이제 3번째. 얘 이름은 아까 제가 2채널 타이머라고 소개를 해드렸는데요. 왜 2채널 타이머냐? 궁금하시지 않나요?
저는 이 채널 타이머를 정말 이것 때문에 알았어요. 여기 보시면은 영역이 두 가지 영역이 있는데 여기가 1채널, 2채널이라고 생각을 해주시면 되고요. 얘는 굉장히 특이한 기능이 한 가지가 있어요. 여기 이렇게 버튼을 보시면은 딱 처음 보면 이게 뭐야 너무 어려워 하시는 분들도 계실 거예요. 근데 보시면은 여기 T1, T2 1채널, 2채널이라는 뜻이고요. 얘도 워치 타이머랑 똑같이 시간, 분, 초 그리고 시작 멈춤 이 기능이 있고요. 일단 이 버튼 얘를 이렇게 꾹 눌러주시면 여기 보이시나요? 이렇게 사이클 모양이 있어요. 이게 뭐냐? 이거는 이제 저희가 공부를 하다가 나는 1시간 공부하고 이제 10분을 쉬고 싶어. 근데 그러면 1시간 이제 설정 맞추고 또 쉬고 또 10분 맞추고 또 다시 1시간 맞추고 너무 번거롭잖아요. 이제 그런 경우를 대비해서 여기 1시간 맞춰놓고 여기 10분 맞춰놓으면 그게 계속 이렇게 돌아갈 수 있게끔 해주는 그런 기능이고요. 이제 시간을 설정했으면 얘도 초기화를 해야 될 수도 있잖아요. 그럴 때는 여기 아까 LT291처럼 리셋 말고 얘는 클리어라고 써 있는데 이거를 같이 눌러주시면 이렇게 시간이 초기화가 됩니다. 얘도 얘는 옆면에 굉장히 특이한 기능들이 있어요. 여기 보시면은 얘는 소리가 좀 크게 해주는 그런 버튼이고요. 여기 두 번째는 소리를 작게. 얘는 볼륨 조절이 가능한 타이머라 이 버튼에 따라서 이제 볼륨을 크게 할 건지 작게 할 건지를 설정을 할 수가 있고요. 여기 마지막에는 얘도 음소거 표시 이렇게 되어 있는데 이거 무음 모드로 저희 아까 워치 타이머에서 봤던 여기 이렇게 반짝반짝하고 울리는 그런 타이머 기능 중에 하나입니다. 얘는 전원을 끌 수 있는데 정말 간단하게 이거 끝에 거 누르면 전원이 꺼지거든요. 이렇게. 얘는 딱 이렇게 끄는 버튼이 없고 그냥 이거 같이 눌러주시면 타이머 전원이 꺼집니다. 저희 그러면은 오늘 이렇게 타이머 3종 소개는 모두 마쳤고요. 이제 제가 오늘 댓글 없이 소통을 하다 보니까 여러분들이랑 좀 이렇게 원활한 대화가 좀 안 되는 것 같은데 다음에는 더 좋은 상품 가지고 좀 여러분들이랑 소통할 수 있게 그렇게 다시 찾아뵙겠습니다. 감사합니다.